హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ గ్రీన్ కిచెన్. ఈరోజు అందరికీ యూజ్ వచ్చే వీడియోని ఇది మిస్ చేయకుండా కంప్లీట్గా చూడండి. ఈ వీడియోని మీరు కనుక మా ఛానల్ ఫస్ట్ టైం చూస్తే లైక్ చేయండి, కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. మీరు లైక్ చేస్తే మాకు కొంచెం సపోర్టివ్గా ఉంటుంది. మా వీడియో చాలామందికి నోటిఫికేషన్ వెళ్తుంది. చూడండి, ఇది డోర్ మ్యాట్ అనేది అందరికి కామన్ ప్రాబ్లం. ఇది అందరి ఇండ్లలో ఉండేది. ఇది ఒక 2-3 సార్లు పిండంగానే ఊడిపోతుంది. నేను చూపించాను, ఇంత పెద్దగా ఉంటుంది సూది. ఇలాంటి సూది తీసుకోండి. వీలైతే మాంజా ఉంటే మాంజా తీసుకోండి, ఎందుకంటే ఇది రఫ్ అండ్ టఫ్గా వాడేది కాబట్టి గట్టిగా ఉంటే బెటర్. నార్మల్ దారం కూడా తీసుకోవచ్చు మీరు. దానికి 4 వరుసలు తీసుకోండి. నార్మల్ దారం తీసుకుంటే 4 వరుసలు తీసుకుంటే బెటరు. చూడండి, ఇవన్నీ లేయర్స్ చాలా ఊడిపోయినాయి. ఎందుకు చాలా కాస్ట్ ఉంటుంది, 100-120 రూపీస్ కాస్ట్. ఇది ఎందుకు పడేయడం, సడన్గా ఐడియా వచ్చింది దీన్ని ఇలా కుడదామని. చాలా బాగా వచ్చింది. ఇంకో 1 ఇయర్ అయినా వాడవచ్చు దీన్ని రఫ్ అండ్ టఫ్గా. మాంజా ఉంది కాబట్టి ఒక 1 ఇంచ్ గ్యాప్ ఇచ్చి కుట్టండి. మీరు ఇలా క్రాస్గా కూర్చోండి. సూదిని స్ట్రైట్గా కుచ్చితే కష్టమవుతుంది, నాకు వేలుకు కుచ్చుకుంటుంది. నేను క్రాస్గా కుచ్చితే ఏమైందంటే ఈజీగా వెళ్ళిపోయింది సూది అనేది. ఇది కొంచెం మందంగా ఉంది కదా మ్యాట్ అనేది. చూడండి, ఈ విధంగా నేను ఎలా చూపిస్తున్నా అలా రౌండ్గా కుట్టేసేయండి. నేను ఎలా చూపిస్తున్నాను అలా. చూడండి, అవి చాలా ఊడిపోయిన ఒక 10 లేయర్స్ వరకు వెళ్ళిపోయిన అక్కడక్కడ మొత్తం కుట్టాను నేను. ఖచ్చితంగా అందరికీ యూజ్ వచ్చేది ఇది. కొంచెం ఓపికతో కుట్టుకుంటే బెటర్, తీసేయకుండా పడేయకుండా. సిటీలో అన్నీ కాస్టే, అన్నీ కొనుక్కోవాలి. ఎందుకు పడేయడం దీన్ని? చిన్న చిన్న ఐడియాలతో దీన్ని రీయూజ్ చేసుకోవచ్చు మనం. ఎక్కువ వాడలేదు దీన్ని. 2-3 సార్లే వాడేసరికి ఇవన్నీ ఓడిపోయినాయి. చూడండి, ఈ విధంగా కుట్టుకోండి. చూడండి, అయిపోయింది. ఇటువైపు అయిపోయింది. ఇంకొక 2-3 మిగిలినాయి, మధ్యలో ఉన్నాయి అన్నీ. ఈ మొత్తం ఊడిపోతుంది. రౌండ్స్ ఎన్ని రౌండ్స్ ఉన్నాయో అన్నీ ఊడిపోతాయి మధ్యలో. ఒక 2-3 పోయినప్పుడల్లా కుట్టుకుంటే బెటరు, ఎందుకంటే అన్నీ ఊడిపోయినాక అన్నీ కుట్టాలన్నా కూడా మనకు చిరాకు వస్తుంది. కొన్ని ఉన్నప్పుడే కుట్టుకోవడం. నేను చాలా వెళ్ళిపోయినాయి యాక్చువల్లీ, నాకు కుట్టాలనే ఐడియా రాలే, లేకుంటే ముందే కుట్టేసేదాన్ని. దీన్ని ఇలా కూడా కుట్టి వాడచ్చు అనేది నాకు కూడా అంత ఐడియా రాలేదు. చూడండి, కంప్లీట్ అయిపోయింది. కొంచెం ఉంది. ఇంకా మా వీడియోస్ చూడాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, నోటిఫికేషన్ వస్తుంది.